నమస్తే ఫ్రెండ్స్, నా పేరు భారత సుదర్శన్, సోషియో పొలిటికల్ అనలిస్ట్. ఈరోజు మనము ఇండో నేపాల్ సంబంధాలలో మనీషా కొయిరాలా ట్వీట్ కానీ ఆమె యొక్క విధానం కానీ ఏ విధంగా ప్రభావితం చూపుతుంది అనే అంశంపైన మనం చర్చిద్దాం. దానికంటే ముందు నేను చేసే వీడియోలు అందరూ కూడా చాలా బాగున్నాయి, ఇన్ఫర్మేటివ్గా ఉన్నాయి, అనేక విషయాలు తెలుస్తున్నాయి. సామాన్యులకు కూడా చాలా సులువుగా అర్థవంతంగా దాని యొక్క పూర్వాపరాలు ఏంటి, సో ఆ సమస్య ఏ విధంగా ఉంది, దాన్ని ఏ విధంగా పరిష్కరించాలి అని పూర్తి స్థాయిలో మంచి అనాలిసిస్ తోటి విశ్లేషణతో చేస్తున్నట్టుగా మిత్రులు, సోదరులు, విద్యార్థులు అందరూ కూడా చక్కగా అభినందనలు తెలియజేస్తుండడం ఇది నాకు మరింత ఉత్సాహాన్ని ఇచ్చింది. సో దీనిలో భాగంగానే కేవలం వీడియో ఎడిటింగ్లో, గ్రాఫిక్లో అవి కాకుండా సో కాంటెంట్ అనేది చాలా ముఖ్యమైనది. అటు పోటీ పరీక్షలకు సంబంధించిన అభ్యర్థులకు కానీ, ఇటు చదువుకునే అభ్యర్థులకు కానీ, ఇప్పుడు కాలేజీలు కానీ లేదా స్కూళ్ళలో ఉండే విద్యార్థులు కూడా ఈ కరోనా హాలిడేస్లో ఒక బ్రిడ్జ్ కోర్సుగా దీనిని ఉపయోగించుకొని కరెంట్ అఫైర్స్ని, జీకేని, జనరల్ నాలెడ్జ్ని సో చాలా విరివిగా ఉపయోగించుకునే విధంగా, డెవలప్ చేసుకునే విధంగా ఈ వీడియోలు ఉన్నాయని నాకు అందరూ కూడా తెలియజేస్తూ ఉన్నారు. చాలా సంతోషకరమైన విషయము. ఇంకా కాంటెంట్ పరంగా ఇంకా చాలా రకాలైన అంటే నిష్ణాతులతో మాట్లాడుతూ ఇంకా పెద్ద పెద్ద వీడియోలు కూడా పూర్తి స్థాయిలో చేస్తాం. ఇది కేవలము మామూలు జనాలకే కాకుండా ఐఏఎస్ ప్రిపేర్ అయ్యే వాళ్ళకి కానీ, యూపీఎస్సి, టీఎస్పీఎస్సి, ఇతర అన్ని కాంపిటేటివ్ ఎగ్జామ్స్కి ప్రిపేర్ అయ్యే వాళ్ళందరికీ కూడా ఈ వీడియోలు అనేటివి చాలా చక్కగా ఉపయోగపడతాయి. ముందు ఇంకా చాలా బాగా ఉంటాయని తెలియజేస్తున్నాను. సో ఇక్కడ మనము మనీషా కొయిరాలా ఎవరు? ఒక సినిమా నటి. ఈ సినిమా నటి ఈ రెండు దేశాల మధ్య ఏ విధంగా ప్రభావితం చేస్తుంది అనేది మనం చర్చించుకోవచ్చు. దానికంటే ముందు మనీషా కొయిరాలా యొక్క బయోగ్రఫీ ఒకసారి మనం జీవిత చరిత్ర చూస్తే 16 ఆగస్టు 1970లో నేపాల్లోని కాఠ్మండులో జన్మించింది. అంటే దాదాపుగా ఇప్పుడు 49-50 సంవత్సరాల వరకు ఉంటుంది. సో ఈమె యొక్క తల్లిదండ్రులు ప్రకాష్ కొయిరాలా, సుష్మా కొయిరాలాలు. సో వీళ్ళ యొక్క తాత విశ్వేశ్వర ప్రసాద్ కొయిరాలా నేపాల్ యొక్క ప్రధానమంత్రిగా పనిచేయడం అని జరిగింది. సో రాజకీయ నేపథ్యంలో వాళ్ళ గురించి చర్చించుకుందాం. సో దానికంటే ముందు ఈమెని మనీషా కొయిరాలాని ముద్దుగా మాన్య అని కూడా పిలవడం అనేది జరుగుతూ ఉంది. సో ఈమె మనకి ఏ విధంగా ఉంది, ఎక్కడ పెరిగింది, ఆమె బాల్యం ఎట్లా ఉంది, చదువు ఏ విధంగా ఉందో మనం తెలుసుకునే ముందు ఆమెకి 2010లో మ్యారేజ్ అయింది, పెళ్లి జరిగింది. ఆమె భర్త పేరు సమ్రాట్ దహాల్. అతనితో 2 సంవత్సరాల స్వల్ప వ్యవధిలోనే మళ్ళీ విడాకులు రావడం, డైవర్స్ తీసుకోవడం అనేది జరిగింది. ఒక కొడుకు, కుమార్తె ఉన్నట్లుగా మనకి విషయాలు తెలుస్తూ ఉన్నాయి. సో ఆమెకి ఒక సోదరుడు ఉన్నాడు, సిద్ధార్థ్ కొయిరాలా. అతను కూడా మనకి బాలీవుడ్లోని సినిమాల్లో నటించడం అనేది జరిగింది. నిర్మాణం కూడా కొన్ని సినిమాలకు చేశాడు. సో ఇక్కడ ఈమె యొక్క బాల్యం ఏ విధంగా ఉంది? మనీషా కొయిరాలా మనకి వాళ్ళ యొక్క అమ్మమ్మ గారి ఊరు బెనారస్, వారణాసిలో పెరగడం అనేది జరిగింది. అక్కడే 10వ తరగతి వరకు చదువుకున్నది. సో ఇక్కడ మనకి తర్వాత ఢిల్లీలో, అక్కడ నుండి ముంబైకి మనకి మారడం అనేది జరిగింది. సో 10వ తరగతి వరకు బెనారస్లోని వసంత్ కన్యా మహావిద్యాలయంలో 10వ తరగతి వరకు చదువుకున్నారు. 1989లో మొదటిసారిగా నేపాలీ సినిమాలో ఫెరీ బేతాళా అనే ఒక సినిమాలో నటించడం అనేది జరిగింది. ఆ తర్వాత మళ్ళీ డాక్టర్ కావాలన్న లక్ష్యంతో సో ఏం చేసింది, ఆర్మీ పబ్లిక్ స్కూల్, న్యూఢిల్లీలోని ధౌలాఖాన్లో గల ఆర్మీ పబ్లిక్ స్కూల్లో చేరడం అనేది జరిగింది. ఆ తర్వాత ఆమెకు అభిరుచి మెల్లిమెల్లిగా ఈ మోడలింగ్ వైపుగా వెళ్ళింది. మోడలింగ్లో ప్రవేశించిన తర్వాత మెల్లిగా మనకి ఫిల్మ్ మేకింగ్లో కూడా తర్వాత కాలంలో మనకి చేరారు. సో ఇక్కడ చదువుతున్నప్పుడే మనకి ఈ సౌదాగర్
సినిమా. అప్పుడే భారతదేశంలో అత్యంత చాలా పెద్ద దర్శకుడు సుభాష్ గారి దర్శకత్వంలో వచ్చిన ఈ సౌదాగర్లో నటించడం జరిగింది. అది బ్లాక్ బస్టర్ హిట్గా మనకి నిలవడం జరిగింది. తర్వాత 1992లో యాల్గార్, 1991, 93 మధ్యలో ఒక 2-3 సినిమాలు సరిగ్గా ఆడలేదు. అంటే ఫస్ట్ లవ్ లెటర్, యాన్మోల్, బెన్బాన్ ఇట్లాంటి సినిమాలు మనకి ఎక్కువగా ఆడకపోయేసరికి అయినప్పటికీ కూడా నిరాశ చెందలేదు. తిరిగి 1994లో 1942 ఏ లవ్ స్టోరీ వినోద్ చోప్రా దర్శకత్వంలో మనకి రావడం అనేది జరిగింది. సో ఇక్కడ ఆయన ఆధ్వర్యంలో వచ్చిన ఈ సినిమాలో ఈ 1942 ఏ లవ్ స్టోరీ చాలా రొమాంటిక్ హిట్గా మనకి దేశ సినిమా చరిత్రలో నిలిచిపోయింది. 1995లో మణిరత్నం దర్శకత్వంలో వచ్చిన బొంబాయి సినిమా ఎంత సూపర్ హిట్ అయిందో మీ అందరికీ తెలిసిన విషయమే. సో దీనిలో అరవింద్ స్వామి హీరోగా నటించడం అనేది జరిగింది. ఆ తర్వాత మెల్లిమెల్లిగా ఏం చేసింది ఏమైనా దానికి మనకి ఈ బొంబాయి సినిమాకి మొట్టమొదటిసారిగా ఫిల్మ్ఫేర్ అవార్డు రావడము మనీషా కొయిరాలాకి జరిగింది. తర్వాత మనకి 1995లో అకేలే హమ్ అకేలే తుమ్, అగ్నిసాక్షి లాంటి సినిమాలు, తర్వాత మెల్లిగా 2003లో వచ్చేసరికి ఈ మధ్యలో చిన్న సినిమాలు సపోర్టింగ్ క్యారెక్టర్స్ అవి చేస్తున్నప్పుడు కూడా కొన్ని ఒడిదుడుకులకు లోనైనప్పటికీ కూడా 2003లో మళ్ళీ నానా పాటేకర్ విలక్షణ బాలీవుడ్ నటుడితోటి సహజీవనం చేయడం, ఆ తర్వాత కొద్ది కాలంలోనే విడిపోవడం అనేది జరిగింది. సో తర్వాత మనకి మజ్దావర్ అనే సినిమాలో సల్మాన్ ఖాన్ తోటి నటించింది. 1996లో మరొక బ్లాక్ బస్టర్ హిట్ ఎన్ శంకర్ దర్శకత్వంలో ఇండియన్ సినిమాలో మనకి నటించింది. అది తమిళ సినిమా. సో హిందీలో కూడా మనకి హిందుస్థానీ పేరిట నిర్మించడం జరిగింది. అది చాలా చాలా సూపర్ హిట్ అయిపోయింది. సో ఈ నేపాలీ బ్రాహ్మణ కుటుంబంలో పుట్టిన ఈ బాలీవుడ్ బాలికగానే మనం చెప్పుకుంటున్నాం. ఇప్పుడు నేపాల్ బాలిక మరి ఇంకా ఆనిముత్యాలు లాంటి సినిమాల్లో ఖామోషి, సో అట్లాగే విలక్షణమైన నటన ప్రదర్శించింది. 1997లో గుప్తు సినిమాని, 98లో దిల్సే మణిరత్నం షారూఖ్ ఖాన్ తోటి కలిసి నటించడం జరిగింది. 99లో కచ్చే దాగే, తర్వాత మన్ అమీర్ ఖాన్ తోటి ఆ సినిమా కూడా చాలా బాగా ఆడింది. లావారిస్. అట్లాగే ఈ మధ్య కాలంలోనే కొంత డిప్రెషన్లోకి వెళ్ళి ఆల్కహాల్కు బానిసగా మారినట్లు కూడా మనకి వేర్వేరు కథనాల ద్వారా తెలుస్తూ ఉంది. తర్వాత 2000 సంవత్సరంలో సవాల్ 10 కరోడ్ జీటీవీ స్పాన్సర్ చేసిన ప్రోగ్రాంలో అనుపమ్ ఖేర్ తోటి కలిసి మనకి ప్రోగ్రాంలో పాల్గొనడం అనేది జరిగింది. ఆ తర్వాత మనకి గ్రహణ్, లజ్జా, మోక్ష లాంటి సినిమాల్లో నటించింది. 2002లో వచ్చేసరికి మనకి మన విలక్షణ దర్శకుడు రామ్ గోపాల్ వర్మ యొక్క కంపెనీ సినిమాలో నటించడం జరిగింది. సో దానిలో అజయ్ దేవ్గన్ నటించిండు. సో ఇక్కడ తర్వాత మళ్ళీ ఏక్ చోటీ సే లవ్ స్టోరీ, ఎస్కేప్ ఫ్రమ్ తాలిబాన్, అట్లాగే మార్కెట్ సినిమాలో కూడా ఒక ప్రాస్టిట్యూట్గా నటించడం అనేది జరిగింది. సో ఇట్లా వచ్చిన తర్వాత మనకి 2004లో ఫిల్మ్ మేకింగ్ డిప్లొమాని న్యూయార్క్ యూనివర్సిటీలో చేసింది. చేసి వచ్చిన తర్వాత సినీ నిర్మాణ రంగంలోకి ప్రవేశించింది. ఈ సినీ నిర్మాణ రంగంలో మొట్టమొదటిసారిగా మనకి పైసా వసూల్ అనే సినిమాని తీయడం అనేది జరిగింది. దానిలో ప్రఖ్యాత మనకి విశ్వసుందరి సుస్మితా సేన్ కూడా నటించడం జరిగింది. సో తర్వాత మొట్టమొదటిసారిగా ఆమె నటించిన బెంగాలీ సినిమా పేరు రితుపర్ణ ఘోష్ దర్శకత్వం వహించింది. దానిలో కేలా అనే సినిమాలో మనకి నటించడం జరిగింది. తర్వాత మలయాళంలో ఎలక్ట్రో అని, అట్లాగే మనకి 28 సంవత్సరాల తర్వాత ధర్మ అనే నేపాలీ చిత్రంలో మళ్ళీ నటించడం అనేది జరిగింది. ఈ మధ్య కాలంలోనే మనకి 2011లో మొప్పిలై అనే ఒక మలయాళం సినిమాలో కానీ, అట్లాగే బూత్ రిటర్న్ 2003లో బూత్ అనే సినిమాని రామ్ గోపాల్ వర్మ తీశాడు. సో దీనికి మళ్ళీ బూత్ రిటర్న్ అని దానిలో కూడా 2012లో మనీషా కొయిరాలా నటించడం అనేది జరిగింది. సో 2015లో మనకి చాలా వేరు ఒడిదుడుకులు అట్లాంటివి వచ్చినప్పటికీ కూడా ఆ తర్వాత 2016లో గేమ్ అనే సినిమాలో, తర్వాత 2017లో నెక్స్ట్ 2018లో లస్ట్ స్టోరీస్
బాంబే టాకీస్ దానిపై నిర్మించిన దానిలో వేసింది. అట్లాగే నర్గిస్ దత్గా సంజయ్ దత్కి సంబంధించిన సినిమాల లోపల చేయడం అనేది జరిగింది. ఇట్లా ఎన్నో ఏఆర్ రెహమాన్కి సంబంధించిన మంచి లవ్ స్టోరీస్ సాంగ్స్ 99 సాంగ్స్ లోపల కూడా నటించడం జరిగింది. ఇట్లాంటివన్నీ కూడా మనకి సినీ చరిత్రలో ఒక ఆణిముత్యాల లాంటి సినిమాల్ని విలక్షణమైన ప్రతిభతో మనకు చేయడం అనేది జరిగింది. మనందరం కూడా భారతీయ నటియే, మన భారతదేశంలో జన్మించింది, ఇక్కడే మనకి పుట్టింది. ఈ విధంగానే అంటే భారతీయ ఒక స్త్రీగానే, సో భారతీయ మహిళగానే మనం గౌరవించడం జరిగింది, మనం ఆదరించడం జరిగింది. వాళ్ళ అమ్మమ్మ మొత్తం ఆమె బాల్యం పుట్టుక అంతా కూడా ఇక్కడే, చదువు కూడా ఇక్కడే కాబట్టి సో ఈ సమాజంలో మనకి పూర్తి స్థాయిలో కలిసిపోయింది. కోట్లాది మంది యువతీ యువకులు తమ గుండెల్లో సుస్థిరమైన స్థానాన్ని ఏర్పరచుకోవడం అనేది జరిగింది. మరి ఇట్లాంటి బాలీవుడ్ నటి మనకి నేపాల్ భారత్ యొక్క సరిహద్దు విషయంలో ఎందుకు తలదూర్చాల్సి వచ్చింది అంటే, నేపాల్ యొక్క రాజకీయ పరిస్థితులను చూస్తే నేపాల్ బ్రాహ్మణ కుటుంబంలోనే కాదు, ఇక్కడ ఈమె ఒక ప్రతిష్టాకరమైన రాజకీయ కుటుంబంలో నుంచి వచ్చింది. మనీషా కొయిరాలా ఫ్యామిలీకి ఒక ఘనమైన చరిత్ర నేపాల్ రాజకీయాలలో ఉంది. సో రాజకీయాల యొక్క పురువృద్ధుడు మనకి కృష్ణప్రసాద్ కొయిరాలా. ఈ కృష్ణప్రసాద్ కొయిరాలా మనకి ఈ రాజకీయ సిస్టమ్కి, వ్యవస్థకి అక్కడ ఆద్యుడు. సో ఆయనకు సంబంధించిన ముగ్గురు కుమారులు కూడా మనకి నేపాల్ ప్రధానమంత్రులుగా మనకు ఉండడం అనేది జరిగింది. అంటే సో మనీషా కొయిరాలా యొక్క ఫ్యామిలీ నుండి ముగ్గురు ప్రధానమంత్రులు అయ్యారు. సో వీళ్ళ నాన్న ప్రకాష్ కొయిరాలా, అట్లాగే సుష్మా కొయిరాలా వాళ్ళ అమ్మ. ప్రకాష్ కొయిరాలా కూడా మనకి సో అక్కడ సైన్స్ అండ్ టెక్నాలజీ అట్లాగే ఎన్విరాన్మెంట్ సంబంధించిన మినిస్టర్గా కూడా పనిచేయడం అనేది జరిగింది. ఆయన గొప్ప రచయిత కూడా. సో వీళ్ళు మరి ఏ విధంగా జరిగింది? ఈయన ఎవరి కొడుకు? ఎవరు? ప్రకాష్ కొయిరాలా. అంటే మనీషా కొయిరాలా యొక్క తాత ఎవరు అంటే విశ్వేశ్వర ప్రసాద్ కొయిరాలా. ఇప్పుడు ఉన్న నేపాలీ కాంగ్రెస్కి వ్యవస్థాపకుడు, పార్టీ వ్యవస్థాపకుడు. ఇతను బెనారస్లోనే మనకు ఉండడం జరిగింది. గాంధీ మహాత్ముడి యొక్క స్పీచెస్ తోటి, ఉపన్యాసాలతోటి ప్రభావితుడై సో జాతీయ ఉద్యమాన్ని స్ఫూర్తిగా తీసుకొని నేపాల్లో కూడా మనకి అట్లాంటి ఉద్యమాలను తీసుకురావడం జరిగింది. ఈయన ఒక సోషలిస్ట్ డెమోక్రటిక్గా పేరు పొందడం జరిగింది. తర్వాత అక్కడ రాజు నేను ఏం చేసినట్టే జైలుకు పంపడం అనేది జరిగింది. సో వీళ్ళ ఫ్యామిలీ చాలా క్రిటికల్గా అట్లాంటి సిచ్యువేషన్ తీసుకురావడం జరిగింది. సో ఆ తర్వాత మనకి వీళ్ళ ఫ్యామిలీలోనే ఇంకా ఎవరు? గిరిజా ప్రసాద్ కొయిరాలా, అట్లాగే మాతృకా ప్రసాద్ కొయిరాలా కూడా. సో వీళ్ళు ముగ్గురు, విశ్వేశ్వర ప్రసాద్ కొయిరాలా, గిరిజా ప్రసాద్ కొయిరాలా, మాతృకా ప్రసాద్ కొయిరాలా, వీళ్ళు ముగ్గురు ప్రధానమంత్రులు నేపాల్కి చేయడం అనేది జరిగింది. సో ఇట్లాంటి విశిష్టమైన, ఉన్నతమైన రాజకీయ కుటుంబం నుంచి వచ్చిన మనీషా కొయిరాలా ఒక ట్వీట్ చేసింది ట్విట్టర్లో. సో ఆ ట్వీట్ ఏంటంటే, ఈ మధ్యలోనే మనము కాలాపాని, లిపులేక్, లింఫుదురా ఏరియా లాంటి ప్రాంతాల గుండా మనము ఒక సరిహద్దు రోడ్డును నిర్మించి ప్రారంభించడం అనేది జరిగింది. సో అక్కడ కాలాపాని ప్రాంతం అనేది మా నేపాల్ ప్రాంతమే అని. సో చారిత్రకంగా చూస్తే సో ఎట్లాంటి ఆధారాలు లేనప్పటికీ కూడా మనకి ఏం జరుగుతుంది, మా ప్రాంతమే అని అక్కడ ఒక జాతీయవాదం అనేది తలెత్తింది. సో అక్కడ పరిపాలిస్తున్న నేపాల్ కమ్యూనిస్ట్ పార్టీ తీవ్ర స్థాయిలో చైనా ప్రభావంతో మనకి భారత్ పైన విమర్శలు గుప్పించడం కానీ, ఒక కొత్త రాజకీయ మ్యాప్ని, పొలిటికల్ మ్యాప్ని ఇవ్వడం కానీ జరిగింది. సో దాన్ని షేర్ చేస్తూ సో మాది చిన్న దేశం అయినప్పటికీ కూడా మా యొక్క ఆత్మాభిమానానికి సంబంధించి మేము నిలబెట్టుకుంటాము. 3 దేశాలు కూడా, ఇది కేవలం నేపాల్, భారత్కి సంబంధించి కాకుండా చైనాకి సంబంధించి అని కూడా చేయడంతో సోషల్ మీడియాలో మొత్తం కూడా అందరూ కూడా మనీషా కొయిరాలా పైన ధ్వజమెత్తడం అనేది జరిగింది. సో గతంలో ఎవరెస్ట్ శిఖరము చైనాదే అన్నప్పుడు ఏమి మాట్లాడని మనీషా కొయిరాలా, అట్లాగే రోడ్డు నిర్మించేటప్పుడు కానీ చైనాతోటి, అదే రోడ్డు నిర్మించేటప్పుడు చైనాతోటి అగ్రిమెంట్ చేసుకున్నప్పుడు కానీ ఎట్లాంటి అడ్డంకులు కానీ ఎట్లాంటి ఆబ్జెక్షన్స్ కానీ చెప్పనప్పటికీ నేపాల్ సో వీళ్ళందరూ కూడా సో ఇప్పుడు ప్రత్యేకంగా చైనా ప్రోద్బలంతో మారిన ప్రపంచ రాజకీయ పరిస్థితుల్లో ఈ విధంగా వ్యాఖ్యానించడం అనేది అనేక రకాల విమర్శలకు దారితీస్తూ ఉంది. టెలిఫోన్ ధ్వనిలా నవ్వేదానా
అని ఎంతో నవ్వుతూ హాయిగా అభిమానుల్ని సమ్మోహనపరిచిన మనీషా కొయిరాలా పైన బాలీవుడే కాదు యావత్ ప్రపంచంలోని అభిమానులు, భారతీయ అభిమానులు అందరూ కూడా ధ్వజమెత్తడం జరిగింది. సో దీంతో మనకి ఈమె కేవలం ఒక నటియే కాదు, ఇరు దేశాల మధ్య ఒక సాంస్కృతిక వారధిగా కూడా మనము పేర్కొనవచ్చు. మరి మనీషా కొయిరాలా నేపాల్ రాజకీయాలలో ప్రవేశిస్తుందా, రాణిస్తుందా, అక్కడ ప్రధానమంత్రి అయ్యేటందుకు అవకాశం ఉందా అనే విషయాన్ని మనం చర్చిస్తే, సో నేపాల్ రాజకీయాల్లో స్పష్టంగా ఇప్పుడు అక్కడ ఒక 4 ప్రాతినిధ్యం వహిస్తున్నాయి. చాలా పార్టీలు ఉన్నాయి, అయినప్పటికీ కూడా అక్కడి పార్లమెంటరీ వ్యవస్థలో ఫెడరల్ పార్లమెంట్ గుర్తించిన ప్రధానమైన 4 పార్టీలు ఎన్సిపి అంటే నేషనల్ కమ్యూనిస్ట్ పార్టీ ఒకటి. సో దీనికి ఖడ్గా ప్రసాద్ ఓలీ, అట్లాగే ప్రచండ అంటే పుష్ప కుమార్ దహాల్ని ప్రచండగా అంటాం. సో ఈయనే మనకి రాజరికం పోయిన తర్వాత మొదటి ప్రధానమంత్రిగా కూడా చేయడం అనేది జరిగింది. ఆ తర్వాత రెండవది అతిపెద్ద ప్రతిపక్షంగా ఉన్నది నేపాల్ కాంగ్రెస్ పార్టీ. సో ఈ పార్టీని మనీషా కొయిరాలా వల్ల తాత విశ్వేశ్వర ప్రసాద్ ఇట్లా వీళ్ళు ప్రారంభించడం అనేది జరిగింది. సో వాళ్ళ నాన్న కూడా కంటిన్యూ చేయడం జరిగింది. సో ఇప్పుడు వాళ్ళ అంకుల్ సో దీనికి ప్రధాన కార్యదర్శిగా ఉన్నారు. సో ఆయనే మనకి ఒక మంచి ఫేమస్ డాక్టర్ కూడా. సో ఈ రాజకీయ ప్రాతినిధ్యం అనేది అక్కడ దానిలో ఉన్నది. సో ఇప్పుడు ఆ నేపాలీ కాంగ్రెస్ పార్టీని అధ్యక్షుడు షేర్ బహదూర్ డ్యూబా. సో ఇతని యొక్క వయసు దాదాపుగా 76 సంవత్సరాలుగా మనము చెప్పుకుంటా ఉన్నాం. సో దీనిలో మనకి తర్వాత ఇంకొక పార్టీ ఏంటంటే జనతా సమాజ్వాదీ పార్టీ నేపాల్ అనేది, అట్లాగే రాష్ట్రీయ జనతా పార్టీ నేపాల్ అనేది కూడా మనకి ఉంది. ఆర్జేపిఎన్ ఒకటి, ఇంకోటి ఎస్పిఎన్. ఈ 4 పార్టీలు మనకి ముఖ్యమైనవి. సో దీంట్లో మనకి 174 సీట్లతోటి రూలింగ్ పార్టీ అనేది ఎన్సిపి అనేది అధికారంలో ఉంది. తర్వాత సిపిఎన్ యునైటెడ్ మార్క్సిస్ట్ లెనినిస్ట్ పార్టీ, దీనిలో మనకి 121 సీట్లు వస్తే, అట్లాగే మావోయిస్టు సెంటర్ పార్టీకి 53 సీట్లు వచ్చినాయి గత ఎన్నికల్లో. మొత్తం 275 పార్లమెంటు స్థానాలు ఉన్నాయి. అట్లాగే సమాజ్వాదీ పార్టీ, రాష్ట్రీయ జనతా పార్టీ నేపాల్ ఆర్జేపీ అని 2 కూడా కులైనవి, కలిసిపోయినాయి. జనతా సమాజ్వాదీ పార్టీ అనేది ఏర్పడ్డది. సో వీళ్ళకు కూడా దగ్గర 30-33 సీట్లు ఉన్నాయి. సో వీళ్ళందరూ కూడా మనకి ప్రాతినిధ్యం వహించడం అనేది జరుగుతూ ఉంది. సో ఏ క్షణంలోనైనా అక్కడ కమ్యూనిస్టు గ్రూపుల మధ్య కొన్ని వ్యత్యాసాలు వస్తూ ఉన్నాయి. సో వాళ్ళ మధ్య ఆధిపత్య పోరు జరుగుతూ ఉంది. దానిలో భాగంగానే ప్రధాని ఓలీ సో వివాదాస్పదమైన 2 ఆర్డినెన్స్లను తీసుకురావడం, తద్వారా ఈ నేపాల్ భారత్ సంబంధాల మధ్య వివాదాస్పదమైన వ్యాఖ్యలు చేయడంతో అక్కడ ఆయా పొలిటికల్ పార్టీల మధ్య మనస్పర్ధలు అనేవి వస్తూ ఉన్నట్లుగా మనకి నేపాల్ వార్తాపత్రికల ద్వారా మనకి తెలుస్తూ ఉంది. సో ఆ రాజకీయాలను ఆధారంగా చేసుకొని అక్కడ ప్రభుత్వం కూడా కూలిపోయి మళ్ళీ మధ్యంతర ఎన్నికలు వచ్చేటందుకు కూడా అవకాశాలను కూడా తోసిపుచ్చలేము, దాంట్లో వర్గీకరణ సాధ్యమైతే. మరి ఇప్పుడు ఈమె ప్రవేశం, రాజకీయ ప్రవేశం ఎట్లా ఉంటుంది? ఒక కురువృద్ధుడు, 76 సంవత్సరాల కురువృద్ధుడితోటి నేపాలీ కాంగ్రెస్ మళ్ళీ అధికారంలో వచ్చే అవకాశాలు చాలా స్వల్పంగా ఉంటాయి. కానీ క్షేత్రస్థాయిలో చూస్తే స్థానికంగా నేపాలీ కాంగ్రెస్ పార్టీ ఎంతో పటిష్టంగా ఉంది, రాష్ట్రాలలో కానీ స్థానిక సంస్థల లోపల కానీ. సో అటువంటప్పుడు ఆ పార్టీకి ఒక సమ్మోహన శక్తి కావాలి. అట్లాంటి ఉన్నతమైన ఉదాత్తమైన ఒక సమ్మోహన శక్తి మన నేపాల్ బాలిక, నేపాల్ యువతి సో మనీషా కొయిరాలాలో పుష్కలంగా ఉంది. రాజకీయమైన బ్యాక్గ్రౌండ్ ఉంది, సో సమ్మోహన శక్తి ఉంది, ప్రజల్లో ఆత్మీయ అనురాగాలు ఉన్నాయి. సో ఈమె కేవలం సినిమా నటిగానే చేసిందా? లేదు, ఈమె అనేక సామాజిక కార్యక్రమాలను కూడా చేసింది. ఈమెకి 29 నవంబర్ 2012లో క్యాన్సర్ సోకిన తర్వాత, అదే అంటే 2012 డిసెంబర్లో మనకు సర్జరీ అయిన తర్వాత మెల్లిమెల్లిగా 4 సంవత్సరాల తర్వాత కోలుకుంది, క్యాన్సర్ పైన విజయం సాధించింది. కేవలం దానిపైన విజయం సాధించే ఊరుకోకుండా దానిపైన చైతన్యవంతమైన కార్యక్రమాల్ని అటు నేపాల్లో ఇటు భారత్లో ప్రపంచవ్యాప్తంగా ఎన్నో కార్యక్రమాలను చేపట్టడం అనేది జరిగింది వేరు ఎన్జిఓలతోటి కలిసి. సో ఇట్లా చైతన్యవంతమైన కార్యక్రమాలు 2015లో వచ్చిన అతిపెద్ద భూకంపం
నేపాల్ జన జీవితాన్ని అతలాకుతలం చేసింది. దాంట్లో అనేక రకాలుగా మనీషా కొయిరాలా సహాయ కార్యక్రమాల్ని చేపట్టడం అనేది జరిగింది. అప్పుడు భారత్ అందించిన ఆపన్న హస్తానికి కృతజ్ఞతలుగా భారత ప్రధాని నరేంద్ర మోడీకి, భారత ప్రజానికానికి కృతజ్ఞతలు తెలపడం జరిగింది. అంతేకాదు ఈమె ఐక్యరాజ్య సమితి యొక్క UNFPAకి గుడ్ విల్ అంబాసిడర్గా 1999-2015లలో పనిచేసి అనేక కార్యక్రమాల్లో మనకి చైతన్యవంతం చేయడం జరిగింది. అవే కాదు, మహిళల హక్కులు, మహిళలపై వలసలు అంటే మహిళలపై హింసల్ని అరికట్టడం, నేపాల్ బాలికల్ని వ్యభిచార కూపంలోకి అంటే మైగ్రేటెడ్ అక్రమంగా తరలించకపోవడం పైన కూడా మనీషా కొయిరాలా యుద్ధం చేసింది. సో ఇట్లాంటి అనేక కార్యక్రమాలతోటి అక్కడి స్థానిక ప్రజలకి, నేపాల్ ప్రజలకి అనునిత్యం అందుబాటులోనే ఉంది. ఇప్పుడు ఈమె కొత్తగా ఈ సోషలిస్ట్ డెమోక్రటిక్ పార్టీ నుండి నేపాలీ కాంగ్రెస్ మెల్లిమెల్లిగా అక్కడ కమ్యూనిస్టుల ప్రాబల్యం పెరగడంతో మెల్లిమెల్లిగా వాళ్ళు ఈ సెంట్రిక్ లెఫ్టిస్ట్ నుండి సో లెఫ్ట్ వైపుగా మెల్లిమెల్లిగా ప్రయాణిస్తున్నట్లుగా మనకి ఈ విశ్లేషణ ద్వారా తెలుస్తూ ఉంది. దానిలో భాగంగా నేపాల్ జాతీయవాదంలో భాగంగానే ఈమె ట్వీట్ చేసినట్లుగా కూడా మనము రాజకీయపరమైన మేధావులు మనకి తెలియజేస్తూ ఉన్నారు. ఇక్కడ మనకి ఆమె రాజకీయాల్లోకి వచ్చే అవకాశాలను తోసిపుచ్చలేం. వచ్చినప్పటికీ కూడా అక్కడ పూర్తి స్థాయిలో వాళ్ళకు సంబంధించిన పార్టీ గ్రాస్ రూట్స్ నుండి కూడా ఉన్నది కాబట్టి, పార్టీ పటిష్టంగా ఉంది కాబట్టి ఈ సంమోహన శక్తిని ఉపయోగించుకొని ఆమె నేపాల్ రాజకీయాలలో ఒక అద్వితీయమైన శక్తిగా భవిష్యత్తులో నిలబడటానికి అవకాశం ఉంటుంది. అది నేపాల్ భారత్ల మధ్య తిరిగి మంచి సంబంధాలు నెలకొల్పేటందుకు కూడా మనం అవకాశాలను తోసిపుచ్చలేం. చైనా వేర్వేరు దేశాలతోటి స్నేహాస్తం చాచుతూనే వాళ్ళని ఏ విధంగా పీల్చి పిప్పి చేస్తుందో మనకు తైవాన్ కానీ, పాకిస్తాన్ కానీ ఇంకా అనేక దేశాలకు సంబంధించిన వాటి లోపల మనం స్పష్టంగా చూస్తున్నాము. అట్లాంటి వాటికి వెళ్లకుండా భారతదేశం కూడా సంయమనంతో పాటించి నేపాల్ పట్ల సానుకూల దృక్పథంతో చర్చల ద్వారా ఈ సరిహద్దు సమస్యల్ని మనం పరిష్కరించుకోవాలి. నేపాల్ కూడా అగ్రెసివ్గా వెళ్తే సో అది కూడా తీవ్రంగా నష్టపోవాల్సిన అవసరం ఉంటుంది. కాబట్టి తరతరాలుగా దశాబ్దాలుగా వచ్చిన ఈ సాంస్కృతిక, సాంఘిక, రాజకీయ వారసత్వాన్ని మనము ఇరు దేశాలు నిలబెట్టుకోవాల్సిన అవసరం అనేది ఉన్నది. సో చైనా ఏ విధమైన కుట్రలు కుతంత్రాలు చేసినా చలించకుండా ఇక్కడి కమ్యూనిస్టులు కానీ, అక్కడి కమ్యూనిస్టులు కానీ ఒక సుహృద్భావంతో సానుకూల వాతావరణాన్ని ఏర్పరచాల్సిన అవసరం అనేది ఎంతో ఉన్నది. అది భారత ఖండంలో శాంతికి దారితీస్తే ప్రజలందరూ కూడా సుఖ సంతోషాలతో ఉండటానికి అవకాశం ఉంటుంది. ఇది స్థూలంగా మనీషా కొయిరాలాకు సంబంధించిన విషయాలు. మరిన్ని విషయాలు మనీషా కొయిరాలాకు సంబంధించి ఆ రాజకీయ పార్టీల యొక్క వ్యవస్థల్లో ఏ విధంగా రాణిస్తూ ముందుకు తీసుకొస్తుంది అనేది. సో ఇక్కడ మనం గుర్తుపెట్టుకోవాల్సిన తెలుగు సినిమాల లోపల కూడా ఎన్నో రకాల మంచి సినిమాల్ని నటించింది. అట్లాగే కన్నడ, మలయాళ, తమిళ సినిమాల లోపల కూడా ఆపదలో ఉన్నప్పుడు, సంక్షోభంలో ఉన్నప్పుడు ఈ సినిమా రంగాలు కూడా ఆమెను ఆదుకోవడం అనేది జరిగింది. సో ఈ విధంగా మనకి నెల్లూరు నెరజాన అన్న తెలుసా మనసా నీకు ఇది తెలిసి అలుసా. సో ఇట్లాంటి అనేక రకాలుగా కాకుండా నాగార్జునతో నటించిన సినిమాలో కూడా తెలుసా మనసా అనేది. సో అట్లా మన మనసరికి ప్రవర్తించాల్సిన అవసరం ఉంటుంది. కాకుంటే ఆ నేపాల్లో పుట్టింది కాబట్టి సో నేపాల్ యొక్క భవితవ్యాన్ని దృష్టిలో పెట్టుకొని ఆమె భవిష్యత్ రాజకీయాలకు సంబంధించి కానీ ఇతరత్ర అనేక కోణాలలో ఆమె ట్వీట్ చేయడం అనేది సమంజసం అయినప్పటికీ దీనిలో చైనాని లాగడం అనేది అది భారత్కి ఎంత మాత్రం శ్రేయస్కరం కాదు. ఏమైనా సమస్యలు ఉంటే సో భారత్, నేపాల్ దేశాలు సామరస్యపూర్వకంగా చర్చించుకోవాల్సిన అవసరం ఉంటుంది. మూడో దేశానికి దీనిలో తలదూర్చడానికి అవకాశాన్ని ఇవ్వకూడదు. సో విష్ యూ ఆల్ ది బెస్ట్. మనీషా కొయిరాలా నేపాల్ రాజకీయాల్లో మీరు రాణించాలని కోరుకుంటున్నాం. ఇట్లాంటి ఎన్నో తెలియని విషయాలు సామాన్య జనానికి, కాంపిటేటివ్ ఎగ్జామ్స్ సంబంధించిన వాళ్ళకి, పోటీ పరీక్షల అభ్యర్థులకు కూలంకుషంగా డేట్లతోటి సహా
ఏ విధంగా ఉంటాయి, ఎలా చదవాలి, ఏ విధంగా ఈ జన జీవితాల్ని ప్రభావితం చేస్తూ ఉన్నాయి, ఒక్క చిన్న సోషల్ మీడియా ట్వీట్ తోటి ఏ విధంగా చర్చనీయాంశమైనవి, ఇట్లాంటి అన్ని విషయాలని మీరు తప్పనిసరిగా తెలుసుకోవాలంటే నా యొక్క ఛానల్ని సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి. నమస్తే.